వచ్చేసి బోట్ ఎయిర్ బాడ్స్ అయితే చూపిపోతున్నా. సో ఇవేమాట మన బోట్ ఎయిర్ బాడ్స్. చూడండి క్లాసిక్గా ఉన్నాయి, కానీ స్టిక్కర్స్ కూడా ఇస్తాను. నేను ఒకటి అంటించుకున్నా, ఇంకా బోల్డ్ ఉంటాయి. సో ఈ రెండు వచ్చేసి ఎయిర్ బాడ్స్ అన్నమాట. ఇది ఇంకా ఇది. సో ఈ బోట్ ఎయిర్ బాడ్స్ బ్లూటూత్తో కనెక్ట్ చేసుకోవాలి. మన ఫోన్కి కనెక్ట్ చేసుకుని పాటలు నచ్చి ఇట్లా పెట్టుకొని అవ్వల సైకా వస్తాడేమో అంత గడించేది. పాటలు ఏంటో మంచి ఫీలింగ్ కూడా వస్తుంది. మీరు కొన్నప్పుడు డిస్ట్రాయ్ అయిపోతే ఒకటే పని చేస్తుంది, అదే ఎల్లు పని చేస్తుంది. సో ఛార్జింగ్ పెట్టుకుంటే ఓపెన్ చేసి క్లోజ్ చేసి ఇట్లా ఫెన్సింగ్ లైట్ వస్తుంది. ఛార్జింగ్ పెట్టుకోవాలి. సర్లే, బాయ్ బాయ్. లైక్, షేర్, సబ్స్క్రైబ్, గంట కొట్టండి. సో దీంట్లో ఛార్జర్ ఉంటుంది. ఛార్జర్ మనం మొబైల్లోనే పెట్టుకోవచ్చు, కానీ నా దగ్గర నేను దాన్ని పడేసా. ఓకే బాయ్ బాయ్. గంట కొట్టండి. లైక్, షేర్, సబ్స్క్రైబ్.